우리 그만 만나자. 너와 사랑에 빠졌던 근린공원에서 이별하게 될줄 몰랐어. 기억나니? 우리에게 행복을 안겨줬던 이곳. 날씨가 좋은 주말마다 조르생태 습지공원에 산책하자고 졸랐잖아. 시원한 바람을 맞으며 푸릇푸릇한 나무 아래서 걸을 때 시간이 멈췄으면 좋겠다고 생각했었어. 햇살 좋은 봄날마다 한강 신도시 호수공원에서 산책했던 걸 기억나? 아이들, 가족, 연인 할거 없이 모두 웃는 얼굴로 쉬는 모습이 좋았잖아. 아직도 눈 감으면 그때 봤던 호수공원이 떠올라서 다시 오게 됐어. 예쁜 뭉게구름이 너무 예뻐서 좋아했던 아트빌리지야. 다른 곳보다 여유로워서 좋았고 어느 계절에 와도 예뻐서 정말 힐링이었는데. 예쁜 석양을 나란히 앉아 구경했던 거 정말 좋았어. 아직도 대명왕이 올 때마다 저 바다보다 너를 더 깊게 사랑한다고 장난쳤던 게 생각나. 가끔 기분 전환하고 싶을 때 라베니치 오면 꼭 여행 온것 같았잖아. 쇼핑도 하고 맛있는 것도 먹고 야경도 꼭 챙겨보면서 정말 행복했었어. 구남친은 잊어도 넌 잊지 못해. 내 사랑, 낭만도시 김포.